国际上要紧来关心，印尼发生大规模的抗议是要咧军家，至少造成6个人死亡，100多个人受伤，而且有几啊百个示威者互抓起来。这条暴动是因为民众不满国会议员唔但是食好做轻巧，还佫有特权，甲百姓艰苦的生活完全是天差地。今麦印尼总统临时取消拜访中国的行程，亲身主持大局，呼吁赶紧恢复秩序。 上千个学生甲民众伫咧路下大声喊口号，抑搁伫警局甲议会外墙顶头喷字、顶头写凶手。印尼发生大规模抗争，一开始是抗议国会议员的大房津贴、海外出差津贴，抑搁其他福利伤好。因过民众说是生活压力大，教育经费无够，要让示威变做暴力冲突，警方下催泪瓦斯，示威者等就头烟火，真侪店公共设施互人放火。 Pemantiknya adalah kejadian semalam yang Lillahi wa inna ilaihi raji'un. Saudara kita ya Bung Afan telah lagi-lagi menjadi korban dan itu saya jujur menangis melihat semua berita-berita yang ada. Saya muak, saya marah, semua emosi tercampur dalam diri saya. 愤怒的民众要人走去高官甲民代大所在。礼拜透早，一群人走入去财政部长伫亚家大官舍，甲一寡值钱的物件抢走。亲政府的国会议员伫咧亚家大高级处，要上百人走入去内面破坏抢劫。因为暴动，首都有一寡银行甲企业叫员工伫咧厝内上班，学校提前停课，抑有一寡地方政府宣布宵禁。示威活动已经造成几多个人死亡，上百人受伤，几多百人被逮捕。律师团体叫警方赶紧放人。 总统普拉博沃本来这礼拜要去中国参加利剑胜利80周年活动，怎么不去啊 ？Karena dinamika di dalam negeri, Bapak Presiden ingin terus memantau secara langsung. Beliau juga ingin terus memonitor secara langsung. Kemudian juga beliau ingin memimpin secara langsung dan mencari penyelesaian-penyelesaian yang terbaik. 因为各界压力，印尼几多个政党紧急协商，宣布撤销有一寡争议性较悬的国会福利，包括相关的津贴加海外访问津贴。总统普拉博沃礼拜甲几多个政党领袖做阵开记者会，强调政府就爱听人民的声音，也过也严厉打击暴力加破坏行为。Para pimpinan DPR menyampaikan akan dilakukan pencabutan beberapa kebijakan DPR RI, termasuk besaran tunjangan anggota DPR dan juga moratorium kunjungan kerja ke luar negeri. 这场动乱是普拉博沃政府成立以来上大的考验，示威是毋是有法度真正推动制度的改革，也搁爱看。但是印尼是毋是有法度伫咧短时间内化解这场危机，恢复稳定，对国内政治版图的影响真大。公司新闻张伟林编辑。